Ananda Ngabhago Jesu Bao ကိုယ်တော်မြင်ချတယ်။ဒါကြည့်တော့ကောင်းပြီတရားနာပြေးသာအနန္တငါးပါးလက်ရှိခိုးပြီဒီကနေ့နောက်ပိုင်းဟောမယ်လို့ကြေညာထားတဲ့ဇတ်ထုတ်ကဘုန်းကြီးတို့ဗါတယ်မုံလို့ဟုတ်ဘူး။ပြင်းပါကြီးမုံလို့မဟုတ်ရင်ဘာဖြစ်လို့ပါလဲ။ဟဲ့ဘသူကပြောထားပါလဲ။ တဘောပေါ့နော်မုံလို့မဟုတ်ဘူးဆိုတဲ့ဇက်လန်းကိုခေါင်းကြီးစပြီးတော့ဟောပါဒီဇက်လန်းကတရားနာပြေးတာဒီမှာမဟုတ်ပါဘူးတီဟိုမှာပါပြေးတာကြီးဘယ်မှာတော့ပြေးပါပါဗျာတီဟိုမှာဟိတီဟိုဇက်လန်းဖြစ်ပါတယ်ကဲပြေတဲကြတယ်တိုင်းပြေအုပ်ချုပ်တဲ့ဘယင်ကကာကဝဏတိတ်တာဘယင်ကြီး တိတ်တာမင်းကြီးလို့တလောက်ကမှတ်ခဲ့ပါတော့အတူကအဲ့ဒီတိတ်တာမင်းကြီးအုပ်ချုပ်တဲ့တိုင်းပြည်တွင်မှာမဟာကာမဆိုတဲ့ယွာကြီးမှာချင်းခုတ်စားရတဲ့လူတယောက်ကမောင်တိတ်တာတဲ့ဘေးသာကြီးချင်းခုတ်စားရတဲ့လူတယောက်ဘယ်သူပါလဲမယားလေးကစိတ်တာသူမယားလေးကဘယ်သူလဲ သူတို့မွေးဖွားထားတဲ့သမီးလေးကဒုက္ခတဲ့ဘယ်သူတွေတို့ဟဲ့သူပါပါဗျာဘယ်နှစ်ယောက်ရှိသွားတော့သူပါပါဗျာလေးယောက်ဟောဗျာရှင်မင်းပြစ်ထားဘယ်နှစ်ဟာလဲရှင်မင်းနဲ့အရေးကြီးတာဘာရှိလေးယောက်ဟဲ့မှတ်ထားခေါင်းကြီးပြောမယ်လက်ချိုးပြီးနောက်ကမှတ်စမ်းပါဘယ်ရင်တိတ်သလင်တိတ်သမယစိတ်တာသမီးဒုက္ခ ဒီတော့တရားနာပြိဿကြီးမောင်တိတ်တာတို့အလုတ်ကဘာလုပ်ရတို့ချင်းခုတ်စားရပြိဿကြီးဘာလုပ်ရပါလိမ့်ချင်းခုတ်စားရဆိုတာဆင်းရဲလို့လာချမ်းတာလို့ဆင်းရဲလို့ဘောချမ်းတာလေဆိုရင်ဟောဒီပြည်မြို့ကတရားတော်မတွေလို့တိုက်နဲ့ကားနဲ့ရေဒီယိုနဲ့နေကြပေးမယ်အခုဆင်းရဲတော့ချင်းခုတ်စားရဆင်းရဲလို့မွေးကြပေးမယ်လို့ မောင်တိတ်တာတို့ဇနီးမောင်နှာစိတ်ဆင်းရဲပေမဲ့လူမဆင်းရဲဘူးပစ္စည်းဆင်းရဲပေမဲ့စိတ်မဆင်းရဲဘူးဘာလို့လဲစိတ်မဆင်းရဲတာတို့လင်းပီတာမယားပီတာကြတယ်ယောက်ျားတွေကိုလင်လို့ခေါ်တယ်မိန်းမတွေကိုမယားလို့ခေါ်တယ်အိမ်တော်ရှင်တိုင်းဒါတွေတိတ်ခွေတွေကြားဘူးထားတော့နားလည်ပြီးသားဖြစ်ပါလိမ့်မယ်ထပ်ပြောရင်စကားကြောတာရှိရော လင်းနေမယားလင်းပိသာမယားပိသာတော့မောင်တိတ်တာနဲ့မွယ်စိတ်တာသမီးလေးရောအိမ်တော်ကြီးစိတ်ချမ်းသာပြီးတော့သာယာကြသည်ဒီကနေ့တော့တရားနာပြေးသာမောင်တိတ်တာဓမ္မတို့လေးခါထုတ်ပြီးတော့ချင်းကုတ်ထွက်ချင်းကုတ်ထွက်လိုက်တာကြည်တရားနာပြေးသာလူအုပ်ကြီးတွေ့ဟာဟာမလီနေပါပဲလားလူတွေ ဒီလူတွေပါလုတ်ကြတာပါလိမ့်မလဲလို့ခြေပြားလေးထောက်ထောက်ကြည့်ဘုကသံဃာဒါနဆောင်းလောင်းမွေးကြီးစရင်ပွေးနေကြမောင်တိတ်တာခြေပြားလေးထောက်ကြည့်လူတော်တဲ့မဝင်ရဲ့ဆင်းရဲတာကိုနောက်တရားနာပြေးတာလူအုပ်ကြီးဆဲလို့ဘုရားလူကြီးနာကတ်သွားတော့မြို့ပါကြီးဘာလုတ်ကြတာလဲခင်ဗျာအာပါကွာဖယားမှုရှိတဲ့သံဃာတော်တွေသံဃာဒါနဆောင်းလောင်းနေတာဟာမင်းတားတွေမသိဘူးလားကွာဟုတ်ကဲ့ခင်ဗျာ အပြစ်တင်လခံရုံမဲ့ဝါဒနာမပါလို့မဟုတ်ဘူးတနေ့စာလေးတနေ့မနေ့ထင်းခုတ်စားနေရလို့ကျုပ်ဖင်းရလို့လို့ပါခင်ဗျအေးဖင်းရလို့ရှိရင်မင်းဆင်းရတာဘာဖြစ်လို့ဆိုတာသိအော်ကျွန်တော်တော့မွဲလို့မချမ်းသာလို့ဆင်းရတာသိတာပဲခင်ဗျအာပါကွာဟေးဟေးဟေးဒီမှာတန်ခါရဏဆွန်လောင်းမွဲကြီးတချို့90တရားအစိတ်300တထောင်900ယူကြအေးတန်ခါတာဝန်ယူပါလားကွာဟာကျွန်တော်မလှူနိုင်မှသိလို့လောင်လာလားခင်ဗျဟာမင်းတနာလို့ပြော
me atwa tangar wa thobai dalo maya le saita atwa tangar wa thobai dalo tamhi le atwa tangar wa thobai dalo tong long tawun yu ma phin me kaung ba bi khmyar chano tangar tong ma ne thobai tong long tawun yu da khmyar e e nga sin ma tha lai ma me ho ni la pwin kwa
आया वन आने तो भाई दोनों टावों यू सही हैं पूरे पीरो प्यान लागे प्याऊ तो मयाले अपाले त्यान ना पीता जैसे मोटे मनवाले ठाई लन्ना पर शे ठाउ तुम्हें ना का प्यों चीजी नमाये सीता हो कुटिका तो ची आ रहा तो तुम्हें ना जी का मुया ला रही ना चाल वाले वन ताजी चूल ना लूरो อ๋อมิงละหมู่ยะซาปิขณะนี้เนี่ยกุ้งตัวมาตะตะลงวันตาเสียกิษาหีกล้วยดูอย่าตางารังน่ะสลองไว้จิผิดเด้ไอ้ล่ะลิโอ้ตุญญาดิตาวันอยู่ได้จ๋าก๋วยหมอนี้ผิดตารุขอมิเด้มิ้นตารุไม่ขอเย็นมูละวะมาตาบูละเนี่ยเมยรอโหก็เตียนน่ะผิดแต่เมลงเลดองกับมาจีนัดเด้ปုံซังลิเนี่ยกุติกะอะมาตอวะมาตาเวณีบ่มะล่ะ จตุตัมมิตาภาตองเอาซินแยไปแม้ลูกตางาตองมาเนี่ยตะบี้ตองลงเนาะหลุนไหนมาเรตางาตองมาลงมาตาวมาอยู่แกวต่อเนี่ยตองอะเลอาวาเยนาเลนาวาเยจอลูลูอะลูนายลินลงยาจตุดีบวะกุโตดุจีกะเหมี่ยวยาโดแม้หุบปาบุตอเนี่ยเนกะเลด้องกะปิมะจีนัดเดปုံซันเฮ เอาตะการิมัดตัวบ่นาวแยกกูไม่มาด่องไก่ยังมาเจนน่ะผู้ตาอ้อมไปတော့เนี่ยๆเนี่ยแท้เพียงว่าได้ตาตองด้วยหมอกด้วยมาซู้ลูกจี้เตียนน่ะเพิษะยิลิงก็แล้วเว้ยเตียนน่ะเพิษะศีรณาปามาปาตีจินลูกเมจี้ตากูศีรณาปอมาทุบเปียวยาวๆเชิงก็တော့ตะบี้ตะลงตาวันอยู่แก่เพิษุกูมาซะซะผีเว้ยต่อตะเว้ยเนี่ยลูกศีรณาปอลาတော့มาทุบเปียว ทำไมเลยไม่รู้จริงเนี่ยตางาซုံมาตะบี้ตองลงโหหลู่ยะบาซิมะกวนน่ะมาเยลูกเปียวบิ่ดิฉิ่งจ้ะหมองนี่ตางวันอยู่แก่ตะกั่วโหกะตองจุ่นเลยไอ้งาจู้ซ่ายามาบ่หลู่ยะมาบ่เนี่ยตามีตาพาซုံยอกตะยานน่ะเพิดตาญะจ้ะรอไต่เมญะไต่เมญปิ่ดอกีตางาโรดิซ้นลงยามเนี่ยคู่เว้ย อเมตติสิอายุงก็ทาปิ๊ดตระดาเตียรีปัวลุเฮ้ตะบี้มะนะเพียงก็ตางาซงก็จั่วลาတော့เมตะบี้เผ่โรมาซ้านนี่จะสะลุงก็อปอกกะเลดิเนี่ยหมูไต่ปะกันเนี่ยตองเนี่ยช่องงาสู่ดางาปิ๊ดบะล่ะงาปิ๊ดบ่พี่เผ่เอ๊ะเอ๊ะเอ็งก็ซงกะเลดิก็จีดิเป้ลุเอ้อเปียกะเลเนี่ยปุ๊ดไต่ทาสู่ดาก่อปิ๊ดบิเลเผ่เอ๊ะอะกงลงซี้จ่อไปซะเว้บ่หมอกทาดิเอาเผ่โร ตุ๊ญาลูกกะรีบากอซอดิมะคินไหนลุตะมี้เอตัมมีตัพพะต้องหยอกฉုံเนี่ยส่งใบกะลีพุชู่ทาสู่ดากอตังการอดิจั่วลายขึ้นบ่เลยอ๋อพี่อ่ะเลยเอ้อพุชู่ไปแล้วข้องบ่ข้องตินทาได้เลยดิโลเนี่ยตะมี้กะลีเปียวไล่ตั๋วจังมะยาลีเว้เล่ไล่เฮ้นะมาอะลุงกูเฉียบปิ๊กซาเกษาอ้าววะซีเซนเมยบะลากั่วเนี่ยโซร่ออะลุงกูอะสินเนี่ยผิดป่ะกูติกาตัมมีตัพพะต้องหยอกสะลุไต่เมยไล่จ๋าละตัญญาลุไอ้มะเปียวเปียวเยลาพี่ซา เอ้ยมาเปียวเว้เนี่ยตุ๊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 เนี่ยไต่เมนไล่จ้าตาเตียนนาปิฏฐะยิไกลอายุจินลิ้นยอสู่จ้าบาสุหมองเตยตะบุงนี้ต้องเพ่มาลาบ่พะยาซ้อนะกาหมองเตยตะไอ้มาสะยีดำเมจ้าซ้อตางาโรชิเมียซุงมาจั่วรอมูบ่พะยาสู่รอนอกกะตะบี้กะเลดิป่ายพี่ตางาซุงมาหมองเตยตะนอกไล่ล่ะจ้า มองติดตาดูไอ้เนี่ยวนไล่กระเดะกะตางาตองมาแม่หน่ามะกองหอบไปกว่ามวยไปสู่ได้ไอ้มายุยจ้ะกูรอดิใส่มะกองดีแท้เตียนน่ะพี่ตากูรอข้างเงินเงินกูรอจี้ซะคะเนี่ยกูรอจี้ญาเสิบลิไม่ใส่พูดถึงแน่อ้าวมาแม่หลูบ้าว่าไม่เอาละใส่ ไม่มาใส่ได้ลูกเย็นดูๆจ้างะล่ะหาญีบานี่ลูกหอดแต่ชั่วแล้วอดุๆเย็นอดุๆแล้วหลุดตาอ่าเนี่ยกูรอดิเปียตอกเปียตอกเปียวเองเนี่ยเตียนน่ะพี่ตาไอ้เนี่ยဝင်จ้ะอปอหม้อจี้ดอแล้วเตียนน่ะพี่ตาอโมก็จี้เมินลามีจังกะเลก็เจ็ดดีเจ็ดตอกตะบ้าเนี่ยตะบ้าเปียตากูรอจี้ช่องเนาะจำหม้อจုံลูกซี้ยုံแต่เนี่ยมั่นเปียตาบ่โหตรงก็ซี้ยုံสิล่ะไม่ติบ่าวตาเนี่ยตางาซုံးมาถ่ายยะ ตางาซုံးมาถ่ายเนาะพုံးไปတော့มูจ้าว่าพะยะเนี่ยซ้อนกัดกับเป็นเมลุเลยเตียนน่ะพี่ตากูรอซုံးมาเลยตะลุสีนะลุสีเนี่ยปี้จ้ะตะลุสีนะลุสีน่ะปี้พี่တော့ชุนญะเฮญญะโง่เล็ดเสียพี่เล็ดตกจ้ะ
मयाली सही डम ये जा है पुंगे पुंगे जा ओ तन्यालों में ऐसा उंगा छिप उठा रहे सांकी सा कुरोटलों नलों ने पीरो मुझा रहे उंगा कुरो कामु क्यूरा या मच्छी माँ उन्हें न्याये ले चारों लेलों टेलुगा ये मी है नमः तारांजू यो तभी डलो है तभी डीला यो डीलो भी काय दुगुरे तभी डलों काय बीरो तभी ने मया मी बोले खो दो अभी तंगारों शिम्या म्या सोंसों में फूंक भी डलों ने टूये चौंचा फूंक भी जाओ मार तभी ठे अभी लाऊं ले जा दो म्याये जा में मया मजा डीलो हो ला आशी दो ताने तभी ताफ़ दो यो तभी तंगा गोमाले दिया ना पिता दबे गले रे पाई बिरो प्यान चुआजा माउंटेन तागा चौंचा आया बाया फोंबे रा चीनियो चेनोंलो लाई अगवा तंगा रोन्याले मम्मी आऊं बोले कसलन लिया कुरातों मार टोलन सा याव डो दबे गले रे पुंजी हो बे कोला बुबु नू नू रोंगा मा मसाने ने सोन्या हिन्या ने चाऊं लाऊं लाई จ้องจ้าเอ๋นี่ว้าหนองอย่ามาบ่ไกกุลุรุแลมองอ่องอยู่สิมาลาตนบิขะจาซูฉုံซะวินต่อญาฉုံซะวินต่อพี่รอกุรอซงมาวินเนี่ยเนี่ยมองตึกตายัดจิกุรอซงมาเสร็จจั่วรอมาไล่ตั้วพี่กุรอซงมาวินเนี่ยไปแน่จิไล่จ้ออ้าจีซาซงยินนี่ซงนี่บ่ล่ะหึ ไอ้รถตามไปตั้วหาตรงอยู่ตัญญาลงไอ้เพชรชะทาได้ซ้นนี่ซ้นนี่วะล่ะยิเสร็จไล่ตาปုံลงตนไปเคยจ๋าละโกดูเลยถอกไปတော့ฉมิ้นเนี่ยหิ้นนี่กูเล็กขุกกะเลเนี่ยจูเอ๊ะไต่ตามีกุโดดาลาจีย่อรอวะอู้อ๋อดาใบแม้เล็ดสัตตัดတော့แห่ไต่ตาฝุ่นนี้ดิอะปิหมูกูไม่อะปิ ไต่ตาตางาโลดิอะปิมะหุบไม่อะปินะเนสิ้นซานเนาะดะการุพุ่นนี้ดิอะปิไม่เต็มตุกุตุเปียนอะปิเต็มนอกบวชก็ปุพพิสากตะปุญญะตาโสเรฐานะเสร็จเป็ดแค่โลดีบวชมวยราม้วยโลไม่หลู่ไหนนามาหลู่แค่เรนอกบวชก็ไม่หลู่แค่ฐานะမျိုးสิไม่ป่าเรไม่อะปินอกบวชก็หลู่แค่โลตะเทซูยิไม่เลยก้องๆมุมๆกั่นไหนมาพ่อ ဖုန်းကြီးတွေအပြစ်မရှိဘူးတဲ့ဒါကြောင့်နည်းနည်းစဉ်းစားနော်အဲခင်ဗျားတို့လှူလိုက်တဲ့ဆုံးမြန်ခုခေတ်သံဃာတော်တွေမျက်စိအောင်သွန်သွားရင်မောင်တိတ်သလူကိုကိုကိုအပြစ်တင်နိုင်မှာမလားပြုတ်ပေးသားကြီးဖုန်းကြီးတွေအပြစ်မတင်မနေနိုင်မှာမလားတင်နိုင်ပါဗျာတင်နိုင်ပါဘူးခင်ဗျားတို့ခုခေတ်လူတွေသာခင်ဗျားတို့လှူတဲ့ပုဂ္ဂိုလ်ရှိသွန်ကြည့်ပါကြည်သားပါဗျာမစားရင်အိမ်ကတော့မှမယူနဲ့ပေါ့ ကိုလာမြေမကောင်းလို့ပြခေနဝါမဆိုဆလဲမဟုတ်တော့မခါဘူးကွာဒီခေဒီလိုဖြစ်ခြင်းဖြစ်နေပါပါပြင်မြို့တော့အဲ့ဒါလိုတကားရှိမှာမဟုတ်ပါဘူးကိုင်ကြည့်တရားနာပြိတာမကောင်းလို့သွန်တာတဲ့မင်းအပြစ်ဒီလိုနဲ့တရားနာပြိတာကြီးကောင်းကလေးငိုက်ဆိုင်နေအော်နှမလေးစိတ်တာတန်ဃာတော်တွေဖုံးပေးကြရဲ့လာလို့မေးရင်ဖြင့် ไอ้ตาไม่เป็นหรอกอภิไปอย่าบ่มาดงยอกจ้างยิ้มมาจีผิดแต่มิ้นดอมมาเมยจะยินมะยาลีสิทธิ์ตาเมยมาจะไปนี่บ่มะล่ะอลีจิชุบี้ผ่องมาเปี่ยวอะรอมาเว้ลูกฮ้อเตียนน่ะปิตาหมองเตียนตาไอ้เปียนล่ะหึกูเตียนน่ะเปียนล่ะบีเอ้เปียนล่ะบีทำไมเว้นน่ะโดดตางาโรดิจ้องจ้างอ้ายาปายาพุ่งไปจะยินล่ะเอ้ ဖုံးပေတာမဖုံးပေတာမောင်ကြီးပြောမယ်စိတ်ကလေးကောင်းကောင်းထားနော်တော့ဘာမှလည်းမသိဘူးတော့စိတ်ကောင်းကောင်းထားစိတ်ကလေးကောင်းကောင်းထားလို့မောင်ကြီးပြောမယ်တိုင်ပြောပါတော့ရေလုံးနှမရဲ့မောင်ကြီးဖုံးပေလိမ့်မယ်ထင်လို့ကြောင်းလိုက်ပြီးတော့ကြီးညိုခြင်းလို့ကြိလိုက်သွားတာလေလမ်းမှာတန်ငါသုံးပါးသလို့ဆွန်းနေဆွန်းနေကြည့်စီမှမချမ်းမင်းနဲ့သုံးပြစ်ခဲကြသကွဲ့လို့လဲပြောလိုက်ရော ဟမ်မရည်ဒီလိုဆိုရင်ကျွတ်တော်လူတွေကုသိုလ်ရဲ့ဟိုတိတ်တိတ်မငုံနဲ့ကွယ်နှမသိပါနှမရဲ့ကုသိုလ်ကောင်းမှုနှောက်ရှင်ပေးပါနဲ့ကုသိုလ်ကောင်းမှုပြုတဲ့ဆိုတာနှမရဲ့မြေကြီးကြဖို့
ดูบาเปียวเองงูนี่เมียเยจ้าบ่หมอกกูวันเหมี่ยวอย่างมาละมาเยเปดากูโซปิゅเลยโซดาเมียเยจ้าอย่างมาละวันเหมี่ยวมาครับครับจี้เตียนน่ะพี่ตาจีจะคู่นมะเยเมียเยไม่จ้าเนี่ยวันเหมี่ยวมากวยกูได้กาจุ๊พุ่นนี่ดิอึดติ๋นลงหมอกป่าวเปลี่ยนพุ่นนี่ดิปิ่มติ๋นหยาหูกวยจึดตุกองๆมากั่นไหนลุต้นน่ะเว้ต้อ อีกเว้ยถ้าเจ้าตั้งอารมณ์อาชีพเนี่ยผมไปเอาทุบไปลุลุยาบ่ดูเจ้าน้ำมาอุ่นต่อเจ้าต้องมาจันทร์ตัวว่าบุมองใจตากะกองเงินเล็กเช็คกู้ไปดูเส้นสายไล่ฮะน้ำมาฟังจ้าบีมาปูเน่ทุบตะมีอยู่เลยสิ่งมุกละฮะเว้ยยี่ตาตู้ใส่กะจันไล่ไปเลยมองใจตากะง่าตะมีอยู่เลยสิ่งเดตะมีเลยตุ้งยาเอ็งปอง ยาเรื่องเว้นนั้นนู้นจะน้องมาจีกูเว้ยตั้งอารมณ์เรนน้องมาจีก็ทวดเดนวลนู้นเรนน์นู้นก็น่าสังเกตเลยยังพลอยพงไปเลยจ้ามาดูดีจังบ่ลูกน้ำมาทุ่มตมีลิสิตาเบ้กูโอเคเบี้ยวบาดูจุดที่พาวีต่อตมีเลยตมีเลยอายุยาวลาวีดีใจถ้าลูกมาเพียบูเทงกูกูยี่ขอมเอ้ทำไมกูไม่ทาร์เดตมีกูไข่ลูกอ่ะมาป้อ มาหกว่าบุญนมาเย่เที่ยงกูใครไม่รู้หกว่าบุญใช่ไหมมองนี้เปล่าละเมื่อสิ่งที่กังวลท่านเนาะสิ่งกังวลท่านส่วนหัวนั่นเนี่ยกังจีจีด้วยเยอะมากดอกที่เราหนามาเย่กูดูกังมูจีพิวเมกิสัตมีลีเฉะฉาปานีลุมองนี้เปล่าเราเปล่าจริงเนี่ยตัวจ้าจ้าเราตมีกลีปอมเมมมงเดลุเที่ยงมาสู้ลุ ที่มาพูดตัวเปล่าวะดิโลนมาเย่ตั้งอารมณ์กังวลพงไปนั่งเมกิสานอ่ะด้วยตั้งมีอะไรตุ้มยาเอ็งมาป้องเยอะเรื่องเว้นนู้นจะนอนมาอยู่เว้ยตั้งอารมณ์นู้นก็น่าสังเกตเลยยาเย่บรรลุพงไปไล่มาโดนลูกมองนี้อาจารย์ปอลุตั้งมีอะไรตุ้มยาเอ็งป้องมาลูกยาเกี่ยวอะไรอยู่กูติดตา ไม่ว่าพี่ต้องสักอาศัยชีวิตกันเลยกูกะต้องมีกันเลยมองเนี่ยเทมาสู้ลูกเขาพี่ต้องมีกันเลยปวดตัวยันยุทธาวาพี่จะมาใจป้าพี่ต่อเจ้าพักเพียวพี่เย่จูกุลาลุ่ยเสียละพ่อพี่ไม่รู้ต้องเนี่ยยาริจินวิตต้องคลีบว่าละอาวันนี้ต้องมีกันเลยมองลุ่ยจันยุทธ์จะเลิกตาละฮะ งูยามีใกล้ๆนวะติ๊กๆๆจุ๊เมตมีกะลีมงลุมะหุปะอูกเวนวะเยตมีกะลีมงลุมะหุปะอูลูจินลุบะนวะเยตมีกะลีมงลุมะหุปะอูลูจินลุบะกเวดูดอเลมินดะบอมะตุยินดีอาจารย์สีมองจีเพลไลปะวีนะมา เอ็ดลูกพี่ออนไลน์เปลี่ยนโดนเลยกูติดตาเจ้าตั้งมีกันเลยมองเนี่ยเทนลูกพี่ออนไลน์ตั้งมีกันเลยปองน้ำมองลูกมาหูสวยเห็นเหตุตัวอาจารย์สีที่มาเพี้ยปากเนี่ยเลี้ยงอาจารย์สีเลยอาจารย์สีกางตะคุไม่มาเจ้ามาเปลี่ยนสีบางมาลูนาลูบาร์อ่ะมาเนาะมาเนาะอารมณ์ดีมีโอกาสจะมาเรียนมาตัวจะมาเปลี่ยนเรื่องอะไรเลี้ยงอาจารย์สีเลยอาจารย์สีตะคุ ไม่มาเจ้ามาเปลี่ยนสีกาวมามาจากอาจารย์สีกาวมีอะไรอาจารย์สีกาวมีอะไรเนี่ยเลี้ยงอ่ะเพื่อช่วยยายลุงไม่มากูได้นอกกับเบลัยบอกได้เยอะรำหูไปฉันมาตัวเอาไปยังผู้ชายเนี่ยนะผู้บาดีอาจารย์สีกาวเดี๋ยวนาจีเนี่ยต้องบาดีคุณผิวว่าเดี๋ยวอาชกเชนเนี่ยคุณผิวว่า ผู้บ่าวสาวเนี่ยเนี่ยบาบิวโดนไล่บ้าจังสีกองเนี่ยคนเนี่ยเราจงละว่าวุ้ชเนี่ยคนอยู่ไล่บ้าเนี่ยคนเนี่ยเราต้องอ้อมบ่บาบิวโดนจาระมาหูเว้ยเอาแต่ลีจังสีกองจังสีกองจ้าเราเดี๋ยวนาบีตาจีเลี้ยงจังสีเร่จังสีกองจะคุ้มไม่มาจะมาเปลี่ยนสีกองมาป้อมมารอสุรกันตมีเล่ขอกเว้ยขอไล่ยอบยุตมีเล่ขอไล่ดอกตมีเล่เอ็มว่าเส้นละมีวันนับบ้าเชิดดูโตไทย
เอ้ลุงไงเนี่ยมาถ่าจาพญามานะคะซุงเนี่ยแท้งาเปียวพี่ตาเรมุโลสะกะย่อชีมาซูลุมิบาชีดูตုတ်ถ่ายเนี่ยเฮ้ดิโลดูตုတ်ถ่ายเนาะตะมี้ตะมี้ตะมี้หน้ามายောက်ไปเลยเอ้งาตะมี้กูเผยเปียวจาชีลุเปียวมาเผยเปียตะมี้หน้าถองนี่เลยอ๋อดิโลตะมี้เยโหตางาโรอาชีเมียๆดูซุงกะจาเรมุล่ะอ๋อเผยเปียตะมี้เมยมุโลเผยเย ไอ้กิจจะตางาโรนี่พุ่งไปจ๋าเหรอมาพุ่งไปบ่วุตะมี้เอ้ไอ้ดาลั้นจ๋าเนาะอกုံลงตုံปิดขึ้นจ๋าเด้กล้วยดีกิจจะไม่เมยเปียวนี่ดาบ่ฮ่าต้มมาบ่พุ่งไปอย่าก้าวหว่างก้าวเบ้เนี่ยตะมี้ดอกคนนี่ก็ซ้ามะรู้ဝင်ตัวดาตีนี่ลูกมะเน้วายะเด้พี่เอ้เผ้ต้มมาบ่ก้าวมามะก้าวเบ้เนี่ยตางาโรนี่โซราก้องๆพุ่งไปนี่จ๋า อธิบดีชื่อเดกองมาเลยบ่เนี่ยตางาโรรีโซราก้องๆพุ่งไปนี่จ้ามะแน่เพียงกาซ้นกัดแม่ตะการะมารียิกเปาะไล่เดลูกมาอ้อมไม่เนี่ยตางาโรรีโซราก้องๆพุ่งไปนี่จ้าเด้เผ้ก้าวมามะก้าวแม่เนี่ยต่อมาบ่โหเว้ไต่ปองกากะตางาโรรีโซยิงคู่เด้ที่มาจั่วเตวกูก้าวๆกัดลูกบะลောက်ซ้านี่จ้ามามะปี้บุกะเลมาเลยกะ เออดีรอตะมี้เอตางาโรดิช้องพุ่งไปอ่องอภิจันสีเดอหลุดานะงาตะมี้สีอเฉ็ดฉาบ้านี่ลูกยาเปาะอะเลพะเปียตะมี้ยาท่องนี่บาดิเอดีโลตะมี้เอดอจาจาโรงาตะมี้ดีอหลุดานะอจองเปียวไล่เมซอยิงงาตะมี้กะอภิอปอมาอภิงะกูม้งโลดีอจันจันนาเบ้ลูกเปาะมาซูลูกเปาะบาพะเย ပြောတော့ပြောခြင်းနဲ့သမီးရဲ့သို့တော်လဲငါသမီးဒီတန်ငါတော်ရဲ့လူမဲ့တမ်းမဲ့ကိစ္စငါသမီးကြီးချက်ချပါနေလို့ဒီလိုသမီးရဲ့ဟောဖေပြောတော့ပြောခြင်းနဲ့သမီးရဲ့ပါဇက်ကထွက်မဖြစ်တော့ကလေးမှလေးကပဲတရားနာပြီးတာဆက်ပြောသမီးကိုအာနာမနေပါနဲ့တဏှာမနေပါနဲ့သမီးကိုတဏှာလို့အဖေစကားအထွက်ခံနေပေမဲ့လို့သမီးသိပြီးသားပါဖေရဲ့ သမီးအိမ်မော်ကအဖေနဲ့အမေပြောတဲ့စကားအင်ကြီးလေးစုတ်တာချုပ်ရင်းနားထောင်နေရဲ့ဖေရဲ့ငါအရွယ်ရောက်လာပြီမိဘနှစ်ပါးကိုဘယ်လိုကျေးဇူးဆရာပါမတော်လို့သမီးကြမ်းနေတော့အဖေနဲ့အမေကလေသမီးကိုပေါင်ပြီးလှူမယ်ဆိုတော့သမီးဝမ်းသာလို့မဆုံးဘူးသမီးလေဝမ်းသာလုံးလို့မိဘနှစ်ပါးရဲ့ပါရမီကူညီဖြစ်ရစေပေါင်ကြပါတော့ဖေရဲ့ပေါင်ပါတော့သမီးပြုံးပြုံးကြီးနဲ့အဖေတို့ပါရမီဖြစ်ပါမယ
ना बेटा जी तमी को कौ मारो लो सोरो कहीं तमी नी अमे करो नी अमे करो सो भी रो अमे करो खाए अमे लुटे लु अन्य ये जा रहेगा तमी ले ची तुखा अली मामा जी तमी तुम्हें ऐमा अपन खाया रे सुरो ना तमी तुरी छानो तुम्हें ऐमा तो आरे चिखा मा कोमी बामो हु तमी ये तिवारे में ये तमी चारी अलग ना ले वाले ए ना तमी ऐमा सोयो है तमी ये खा सोये वो जी रे तुम्हें तादा दाउ सीधी राबे में ये है तमी ठेम प्या सोये पे ओ में गल मोजी ले से माम शिवे ने ठेगा जी ने ठेलो पारे में ये งาตมิไอ้หมารุงาสินเจียนเมียนเจียนเมียลุยะไปแม้ลุตุเมียไอ้เนี่ยอป้องขันยะลุอสีกันบัวเนี่ยสินเจียนเมียนเจียนเมียยินเลยเฮ้ตะบ้องมานินจ้องตุเมียไอ้จ่มบัวหยอกสินเจียนเมียนเจียอลนกันเนี่ยไม่มาลาเลยนินปะละโซไปတော့ตมิไอ้อเมเลเผียเลไม่ตู่เดหอดิปาลุนุงาตมิเลโกตุ้ยจิอุอ่องใหญ่มาอเมปูล้นลุ ကြတော့ငါသမီးသူများအိမ်မှာဂရုစိုက်ပြီးနေနော်မင်းသမီးအတွက်မပူပါနဲ့သမီးဓာတ်ကြီးအခင်ပါနားလဲပြီးသားပါမင်းအမေသမီးမဟုတ်လားအေးဒါဖြစ်သွားတော့သွားတော့သမီးသွားတော့ညီဖေးနောက်လိုက်ပေတော့လို့သမီးလို့သူကမျက်ရည်ချားတဲ့ကတရားနာပိတ်တကြည့်နေတဲ့အမေအာဥသုံးညီချားဟောအဖေနဲ့လိုက်သွားပါဗျာဖေးနဲ့လိုက်သွားတော့လူတကောင်လုံးတထဲအိမ်သွားပေါင်တာမှမြန်းများစားစားပဲပြိတ္တငွေလေးဆက်နှစ်ကြရ पेजा पेजा खमिया
लूरिया मिया लो ना वो जायों शांत हुए आ भई ताजी लूरा काम लो बाउना बालों या संन्यास नेरे ले मा आऊं मैं दुखी ने दूरों मुझे ताने बेटियाँ ना भई ताजी मुझे संन्यास कबाई ठे ठे भी बियाना लंग जा रो दिया ना भई ताजी तो नमः जी दिखाऊं वे वे भी तो ए बियाना ए बियाना भी तो ना नो रेंजे लो बांगा रो रेंजो वना संगने संका नमाये तमिले अम्माले जत्तू गुले अम्या विवारे को नमाये विया मापोटो तू जाऊं बांगा रो रे तू जा रे संडाना अमेरो फेरो पियूरे कुदो डाला जी तू खाये तमी अम्या हो गोब्यामी मेरे रुखे डावे ते बनवाये अनुष्य मक्षी पाजी ने जो ए तो पियूरे कुदो वादा नाम पालो भुपाओ तमीले कुछ तो बड़े लोग भी रो युवे जामे रो ओ मापू वाले ठेन चूसा खोले यारा जावे मेरे तम हो ठेन युवे नहीं हो जांसे अल्लो लोग हो माउनी वन बियोगे तो भया वन बियोगे तो भया ने त्यो आपे भी रो गुदो राना बियो भी रे ठेन खामा जांसे तो अल्लो लोग ये तो माउंटे तो बेदो अल्लो लोग डालो जांसे का लेट या ना भी तो लागा का म्या म्या सा जा वे तला मा ने जा या ये ता जी तला वा लाउ दो कुखे ना ठाउ लाउ दा मोसी मा मदी उ नो तला ने जा या रो काई दिया ना भी ता जी जो तो तला ने जा सो रो 6 ला लाउ अलो लो लाइ दो वा लाउ या मुले 12 जा अपो म ट्वत बुवे तमी युवे बुवे 12 जा गबाई ठे ठे भी ब्यान ला गे ब्यान ला गे या लौ जा रो उटै ता सो रे कुरो जी गुरुजी का लड़िया नारी था ती हो महाजीरी भैया वो तो अलग हराबिया मट्टा का लेनी शादा को मट्टा का लेनी शारो टिया नाबी था ये हाँ वावाजी वाही वाली वाही वाली ना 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 तो आजी ले पुंजी जी वाला चीज़ आठ चीज़ आप ले कहीं चिया पे लुप्त डालो भैया मानो बीमियों वाले गाड़ी मानो लाम फोनी दे वाले ने कमियारों ले मई बोरो या बाजी मई जा कमियारों वाले जो जेम्बियो ने मां कमियारों वाले लाम तो ये मई बोरो या मामा वो फोनी डाम ने दाउदा दे दे वालों चेन लो मलो वाले भी आ फोनी मां दाउबा आ चेमियारों दाउदे भी आ कुलो दे दाउदे भी महोबा � ผู้นี้มันตอกบ่ท่านท่านบอกนี่ล่ะตะบอบ่ผู้ก้าวเนี่ยอ่าชิมยาพะยะกูรอนี่ตอกนี่ล่ะเพียงบ่บ่เพียงผู้นี้มันตอกบ่แต่เราจะสิบิเลยจี้เตียนน่ะพี่ตาจี้ขะยารู้คิดโลสุยินแล้วเว้ยตริถาพี่รอเมียนบ่ตอกต้องมายอกยะตะเยตะเปบ่ดาบิดิเมบ่รอยะสิชินเลยเพียงบ่ได้ตาวนเมไล่ดอเฮ้เมไม่ดูเลย ที่เราเช่นนั้นมาเลยมองได้ตาพี่เช่นนี้พอพี่ได้รู้ไหมพี่ชิมยาพูดอะไรลูกขอรู้ไหมพี่งั้นพูดอุติตาอะไรกว่าฮ่าที่เราทำอะไรดูตาพี่ที่เราทำอะไรมองได้ตาพี่เอ๋กว่าการดูจูบีเนี่ยดูไปเช่นนี้พอพี่ได้รู้ไหมพี่งั้นมหาเสรีพี่ยาบูตัวฮาราบยามัตตะกะเลนิลุเฮ่มองได้ตาฮ่าสมศรีอาลุสุอัจฉริยะเนี่ยเสด็จนายตาดาลาว พระอาชีโนชีเดียตัวตอนแรกตอนแรกชั่วโมงไม่ใช่ไม่ใช่ช่วงใส่ไม่ใช่เนี่ยพระที่เราส่งกายังเข้าไปพี่ที่เราตระหนี่ยังไม่ตั้งกองมาเลยพระตั้มีก็เลยป้องพี่เราลู่เลยพระตั้มีก็เลยมาป้องเงินตั้งงาตัวมาลู่ละส่วนนี้ต้องไปเข้าลู่ตั้มีเลยป้องลู่ละอากูจังเสกะตั้มีก็เลยอัดด้วยอัลลูลูปีอยู่เอวมวยเส้นเล็กจังกระไรเทียบเทียบยังหลายเลยพระ ไอ้กว่างากูดูบอกว่าใจมั่งมั่งไม่ใช่เว้ยฮะชิมยาเหนียวเปล่าหัวน้อยเจ้าหน้าลีเนี่ยดูเดี๋ยวเนี่ยหน้าเจ้าหน้าลีอะไรล่ะเรียกแต่ปลุยลีเด็กเพื่อนกันไก่ลูกทำไมดูปลุยใจยันยันลูกใจยันลอยลูกปลุยลีเนี่ยบอกว่าหน้าเจ้าหน้าสุดดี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 มองตาบ่ตาเนี่ยเนี่ยเนี่ยประมาณหน้าเจ้าหน้าสุดปลุยเนี่ยบอกจะตัวเป็นกันกันหน้าเจ้าหน้าจะทำยูเนี่ยฉันเอาไม่เอา ตัวกระทายุตลุลุนูเป็นนูเป็นนูมุดจะเช่นไหมเอาหนีกูดันดูเอาไม่ใช่กับบาร์ดูนูกระลาสีตัวสั้นสุดลุกเอ็กระลาไม่บาดเจ็บนะคนนี้น่าท้องเนี่ยเนี่ยเบียบยามเฮ้ยกระลาจุดยาห้อง
Nubai nubai na muda zat semua ni bodan lu. Nubai nubai alon ni budi si tu na muda zat hee ngaya nama rezulu. Eh, hobi kuah. Nubai nubai alon ni budi si tu na muda zat hee ngaya nama rezulu. Tanah mau atau nama orang ni bodan lu adali ni kopi lu uang ni jangan lu. Jauh adali kau ni agak na. Tangan lu ada orang ambil ada. Kan sejauh tu ni jauh kau boleh pangpang cuan tu. Di luar ni dia nak beli taji. Asyik ya, nua jauh dah lihat labi pelan ni, nua jauh dah lihat ye, apa tu api? Hei, ngadu, yo, balu ni, lama aku kaji ku, ah, kini aja nua dia mandi, mandi beri kau kenal lama aku kaji ku, ane, nana jauh lah, mila tiap hari ku, aju dore sayen sabu, temen tu ya, iku hanya aja, ku mami ala ku puni tu ba. Pony dia baru ni buji dia, eh nak rumya. Ah, main tahu yang tahu yang ni semua salur leh na, eh macam rumya. Eh dali, oh ngah sungka cintu gua, main temen tu le, aduh jadi cintu yang mana? Ah, macam yang mana? Kenapa ni? Eh, naja gua naja. Macam mana gua? Naja gua. Kenapa bila? Macam yang mana usul ni? Kenapa ni? Benjau macam rumya itu, gua seni jaga gua cintu gua cobi dua, aduh jadi cintu gua bi.哎呀，我们那地高，生的这么野，没用。那要是热的话，就热我们江子里茶。臭美马的个阿爸母啊，一头那洗的不上的，热的洗一下，阿狗臭死一边。就搞到大把大把的，胡我嘞，胸口要么包的，背个包都热的。臭美马的阿爸母啊，不热我了，江里干的比较怕热，地面了，没么来劲的，怕吧？该这点那别在意，挨到路快背你了，该，你再过，要么不要？ 买家瓜，要么不收你呀？怎么样呢？炒家瓜，没皮包不呀？可能家瓜，怎么样？开着就跟哪里呢？我一段呀，妈呀！哦，没那瓜，一边上皮的，哦，哪里不都上不来呀？怎么样？叫着来着？哎，七家姑家的三十的家，三十家还有俺大伯西的，跟杨南杨农们杨南的多啊都，没杨的嘛不收，怎么样？都瓜家的六几边，要，生的啦。 这我敲了六六的，我生的家片的呀，那边的没有没别的吧？我生的家有比他们都来，比穿多要出家吧，走家。穿多少？忙得大，苦得大，苦着急，干什么呀？一转片，一边边着，双杆，方便把片，对着双的干，应该都方便把片。 这边有的人，这也没当高了片，这怎么一来包呢？我生的家里什么家伙，从外搁大把片，哎哎哎，高了贵，高了贵呢，捧杯，捧杯杯的，俺那边在意，哎，忙得咱们三个弄个了白面茶的瓜，三杯了瓜，我都点点的，哎，阿兰呀，张开，阿瓜呀，张开，天呀个张他不么乱不，俺嘞阿多三杯的嘿，该该该。 叫我都偏，推着脚边我听不来，推着听不明白。这点那边的，看伢都开路都送来干伢的，唱来不伢的，秀来听嘛不？我这个伢子的老母虎边，脚边我听不来，都不把偏来听不。都说有啊，那要着咱这边着都有啊偏，这边着江天用来不买偏来江来不？啊，什么呀？这边着都咱这些西龙路。 第一个那个闹西人庙的呢，新朋友，这边都是你们南江那边都穿个八面皮啊，露相光。第二个本地人庙的呢，西人庙的呢，那边多还有毛的子，那边多比着他妈的，谁大路靠来着？哦，我这个多边那边，就来来桥边着，一转他那多路路的桥拉着。 不老家给着，棉花不刮，这拉嘛，那家，哎，瞧那是生的家，长的长，都没立得看人一个，要不？哎，咱们一个来，就为我们生的家格外天天变了，咋办？他妈的，都到了，都没一个来没有一个来叫毛泥表妹妹，谁个来讲讲他呢？谁讲讲他？谁个讲几句话？哎，我这个冷人多，露露就来的啦，露么露吧不乖，给谁讲讲他毛泥表？ 当俺罗这把屋顶打出来，古罗就喊那边没得来了。哪张那里个谁跟来家瓜？哪张那厂啊？他们都他们在么西路，谁来讲的毛牛会搞开的过？
ตาลุขอเลยตาลุตอตาลุอ๋องูยามีเมนเราแค่นี่ล่ะเวมงูบาเนี่ยน้ำมาเองกูได้ตาตอหลุได้กูโตกูจุ๊บตะบ้อไม่ตูโลหมอกบ่าวจิตโตตะมีเลยไปโหลลุไปรออยู่ให้จ๋ามาโตอ๋อหมองนี้จั่นเซ่วนอลุลุเลยย่าดาบ่าน้ำมาเองไก่ติ๊กติ๊กติ๊กวันตาเสียเปียวอย่างโอ้อ๋อกูได้ตากูรอจีชื่อเนี่ยหมอกเตนี่ษณีหมองนั่นซ้นกัดเมเลยชอบไปเคเรกั่วจุ๋นเลยจูซาอย่ามาบ่ตออีก็เลยจูซาจ้า อุตตัยตะกูรอจีกาเลยเตียนาปยิตะยีงาตะกาเลอิมตันซินเยเรอิมตันซินเยเรงาตะกาเลอางาตะยะเนเจซูซ่ําเมซูปิ๊ดอคุณนยะติริกะมะทันตะยะริอะปิ้นอะทุปิ้นเมทันนาอะทุอาตะวะกုံคันล้วยยะหันนาผิดตอมูซีอาตะวะกုံคันล้วยยะหันนาผิดตอมูเรอะเฉยมา เนี่ยเพียงงาซ้นกัดลาจ่าတော့มาบ่ล่ะงาบีงาซ้นน่ะงาหมองตึกตะกัดแต่ซ้อมมาพุ่งไปไหนดอกพี่งาตะกาแลงากูซ้อมมากัดย่าดอกพี่อ๋อเตตนาเสียก้องเนี่ยซ้อนตะกาลีตางาတော့ตุ้มมาซ้นเป็นกัดตุ้มงาต้นปิดลูกตะมี้กะเลตุ้มยาไอ้ป่องพี่တော့ นูกะนะซ้อนนี่เนี่ยซ้อนกัดตะเด่ตะมีกะเลยวีโบเส้นน่ะจั่นเนี่ยงะซ้อนกัดชื่อเหี่ยวเต็นนี่ซ้อนกัดล่ะอู้มะเด่ตะล่องตะระตะยากงเนี่ยงะตะกะซ้อนกูงะมะพ้องไปไหนดอบาล่ะดาใบแม้โลงะตะกะเลโกงะฉิเหี่ยวขึ้นมาติ่มเมอดิฐานอยู่ยอบยุงะอิฐาตุยุคละดอดิงะซ้อนตะกะหมองตึกตะมะมาจั่วบาสิดางะซ้อนตะกะหมองตึกตะมะตะบา มีดูมะโลมามาจั่วบาสิดริอดิฐานบิปรินิพพานสั่นยอบยุยะหันดาจีปรินิพพานสั่นเลยโซร่ติฏฐะพยัญญีเนี่ยตะกว่าไตดูปิดาลูเมียรุลองไดเตสิชินนี่ปยัตตะเตตะลาฤเนี่ยคันกันนันนาจีสิเซญะสีเซญพี่รอสั่นจองมาตัดต่อโซยุคละฎัตต่อจีช่วยหยามะจะรอมะหลุบหูยุเฮ้ปากวา อีนะจุ๊มาหลุ่หูมาลาบาพะยายกละจีมาเวลุมามาจั่วจ้องมาพะยาบะยินตรออุติเฮ้เบ็งละเมียยามาโลเมียยอกจาดิเมียจีมายะเฮ้มาละกัวเฮ้กาโลเมนโนกาวนี่คูละกัวเบกูมาละกัวมากัวอีนะมาชุยดิเมียเปลี่ยนลุบยิดามาหลุ่หูมาลาบาพะยาบะยินกูรอยิเมียเนี่ยไตมาหลุ่มาจั่วมาพะยา เออเนี่ยอาจารย์สิยะหานามเถรจีดิช่องชิมยาโรชิมยาโรเยอุฏฐิตากูรอจีอธิษฐานแจ่สิดาติยังไม่หนอมูยะบาพะยาเอริโรมาตยานาเกยตะยีตะกาโรอุฏฐิตาพยัญจีตุซ้นตะกะหม่องติตามะมาจั่วบาสิลุอธิษฐานปิดตัวเรมีดูมะลุมายะมีมะหุเฮ้มาเนี่ยหลาซะหลาซะ ท่านนางมองเตยตาเดท่านนางตะมาเลมองเตยตาเดย่อดีมองทางมีตัวขอดีจ้ะมองเตยตาไม่ตื่นยังไม่เปลี่ยนแก่จ้ะเนี่ยเยตาจีอำมาเนี่ยเอาถั่วบล่ะมองนี้เนี่ยบ่ได้คุณจะที่ไม่ถั่วได้กูก็เลิกนี่เยตาจีอำมาเนี่ยเอามองนี้เนี่ยถั่วบล่ะไม่ได้ครับแม่ๆนลันท่ะล่ะไม่เคยเปลี่ยนเหมี่ยวตัวมันสิไอ้หลูเนี่ย อำมาเนี่ยเอาถั่วไปชาไล่ตาเบยมาไม่ตื่อกูตื่อแม่ตื่อတော့ฮะมองเตยตาทิ้งซีเลเนี่ยเปียนอะล่ะฮะบ่บ่รู้เฮ้บ่รู้กวยมองนี่เนี่ยบ่มองน้องเค้าเนี่ยเอ้จีมองมั้ยฮะอ่าบ่บ่ละชื่อน้องๆเนี่ยอาจารย์ก็ไปรู้แล้วเค้าเนี่ยเฮ้อาจารย์ก็บะยินท่านจาซีเลไม่พอกว่าเม้นน่ะไม่ไปรู้ขอรู้เฮ้นี่บ่มองเนี่ยบะยินท่านเนี่ยจนเนี่ยบ่ใส่รู้จนทิ้งคุบเปียนล่ะอ๋อนำแม่เลติปิยะสิกว่า มองเตยตาลูกขอตะเหมียอ๋อมาเมอัญญะบีเปียเฮ้เตยตาทินซีฉะทินนมมาเตยตากูตั้วตุ่ยจินขอแกยามะล่ะอะคูไล่เคอ่าปูปูเคเหมียจนบะลูอะปิชิโลละเฮบะยินท่านจาตีเลยมาบ่กว่าชามะชิเนละไล่เคเนบ่าอ๋อจนมอยากะเปียนอะล่ะ
没压力，面财务了嘛？没压力，我不看呀。没压力，他就将表路接到了，我啥来也没瞧不着，来帮忙看呀。那个，那么，不然我对对人看个样子的，啊，我啥来也没瞧不着，没压力，没事，出来阿妹嘛把不管。第六日的呀，那边在也，单面子没压不管，拿来看，再看多。 胡耀东，这样那不也在意？不认识一样。马老板忙对的，谁都要讲毛片。对的不认你个，嘿，对的。哎，对的，对的，你看你家的喏。对的不认你个，嘿，对的。对的，你从家中没跑。呀，谁都要讲毛片。哎哎哎，哦，天堂那么的忙对的，好个拉鬼。 马老板，好讲马片，哎，好多钱没有，好不挂。第江寨鸡一顿嘛，民国国产的菜肉的话，谁来做的好个拉些？马老板，谁讲嘛？国国产马片，哎，你问我民国国产的菜肉肉不挨个，不挨路靠的来些。我对大路靠讲马片，哎，美女们，美女。 吴队长，半个钟，忙的比鬼。马老板，马老板，现在是没动物片。嘿，民国国产的吴队长，没面也没办法拿去。马老板，那没人们为什么讲的三个路？江边我听俺爹比着唱个伢的，这边我队长们没叫马片。哎，我马队长嘿。 有个那大道的，来牛头边来，毛队长，这两年想过，有个那高阳梅个那边着，面那着龙潭的丁刚子的，拦起来个那个个，阿鲁要，阿鲁不要不要不要，那不着你三姐，嗯，学面龙那的，手没了，我个今年的天哪！ 我谁家龙我听到了，接应你的皮包子着。那空洞里那隔壁着哪个里那汤？屋里出来面稀里欧么拉路，先把包隔壁着哪个里那皮，把碗空囊面稀里欧么拉路。到家里偏着里三几来，七人比七边着里三几来，白龙嘛，弄得来的又来看那里，我们面下着大片。 好多吧，我听到了，今年的好多吧，我下了片，他妈的，什么样子的也穿了个我这大腰拉皮片，也是来的片，这边头俺都今年的天呐，俺们的裤裆那边要穿了个衣服，是不是要比多比天嘛耶？对吧？比这边头么那平啊，穿个老没出来对喽，这边头都新鲜的，各地穿我们澎湖街路。 啊，西北伢子比说比多大天嘛耶？这边让我们爱好不了培养耶喽，谁呀培养啊？一时把比培养，这咋就记不得呢？我不就把锅子来表表呢？ 这个年阿婆也是看不了见了，偏么寻寻不问个官路吧婆，还满门阿苦着偏，阿得很努努记录完毕，培养我记录完毕培养我，这我这干活也行了。 俺们的新鲜的各地穿过嘛，澎湖街路，那天天都觉得那单边欧洲的白银各地穿，穿不起乌蒙蒙面面的澎湖皮了，黑了，嘿，不赢么吃那个，么好好拉个面，好好好，不赢大路对江湖没有，没办法赢天了。 俺们的这个表达都嘛，噜噜啦啦，么表扬完了。对
ตี้บ่ตี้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 
ไอ้ยาวดอยุคละดัดดอนาไถนี่แหละหมองเตยตาเห็นไล่หึกุฏิตาแม่จุกก็ต้องก้าสินเปลี่ยนตัดติเอามิดะกูรอทวดีลาไถนี่ดากูกุฏิตาตะบู้ก็ญาติต้องมาขับกูตะยานาไปตาญาติต้องมาขับเพิ่นยุคละจี้จี้หึ
จุกคนนี่ดาตองทุ่นในหมู่ป่อเลยชื่อเด่นๆก็ท้ายเนาะเมลุงนี่ก็ปิ้วเมยีนี่ก็จ้าเหม็นแต่ไม่รู้สู้เอ๊ะเมลุงนี่ก็ปิ้วรู้ป่ะล่ะกูได้ตากูได้ตาบ่คงบ่ขอไล่ดอกหัวบะซักก็ไม่เปียวอูเตียนน่ะไปตาหมองได้ตาเหม็นแต่ไม่อยากก็หนีไปดอกหอดิดันแล่นยุทุบ่ะยุกละจีแล่นยุทุบ่ะ สิกะนอกแห่จิเอ๊ะมะลีจุ๊กดาดิบ่เห็นมีบ่ล่ะเบยดาจิเห็นมันดูหาจิตู่จิล่ะเอ้นอกคลุ๊ดได้ตะหลูดิตรีท้าบ่เบยคลุ๊ดเห็นมันดูกว่าไก่งาเปียวบ่ตู่หาจิตู่จิล่ะดาจิบ่เห็นมูดิอะลองนี้ตะคูลงนอกแห่จิเอ๊ะดาจุ๊ดตุ้งกะแม่เสียรอล่ะกาวใหญ่เปียดะโหอะตันเด้ลุ่นะบะซากะเปียวรอ จีนี่ล่ะกูได้ตาเยก้าวยามอย่าได้หุบๆเด้เอ๊ะอาบาลีจีนี่ล่ะมาหุโลชื่อเย็นเนาะกูได้ตาจุ๊กเลยจะลองลั่นๆปะๆจีปินทาดากูจุ๊กตะดิมาท้ามิโลดาบ่อาบาลีจุ๊กตุเสียรอเอาตะบะสิรอบ่ล่ะก้าวเลยใหญ่ป่ะเอ๊ะหุบไปอาบาลีจุ๊กชินะเต็บผิดกุมมาบ่ล่ะจุ๊กเลยกูได้ตานำไมไม่ก้าวไล่ตากะ เองอ่ะถั่วลากระเดกูอ่ะลั้นสิได้หลูดิโหลเวไดดิหลูเวไดด่ายอบ่ซดโดได้ဥษาอาบาลีจุ๊กนำไม่ก้าวมาบุโลอ้อมเมยะขู่รอจุ๊ดโซ้งกะแม่เสียรอไม่สิดอบุเสียรอเพียอาบาลีอาชิเมยะตะลิมาซ้อมมาจิยောက်ลาบิเพียอาชิเมยะก็ไม่พูบุบุมาโลกูไต้ตาเปียวโลตะบี้รอตี้ยาบาเพียตะบี้รอโซ้งกะลิก้าวโมติ่บิรอมะแน่เพียงกะลาแม่กฤษาจี เสียรอพะงี้ญาโลมะมูเลยเลยจิ้มเยโลมะญามะตะนาฮะตะกาญาเนี่ยขะละวะจิ้มเสียรอพะเนี่ยฮะมาลีตะบี้รอโลกะเมซ้อมบ่พุบไปจิ้มโลปิดตัวละเทมาเยเดรี่ด้วยกูส่งกูเพ่ติตะกะเสิมมาโลซะเต็งลูบ่อะวะเลยขู่รอลูวะจิซะเต็งมีละพะ อาชิเมียรู้ฮอดเตียรี่กูติดตาเปียวเปียโลนาเรกะมะทั่วปาวุเฮียเตียรอเมียวฮะฮ้อฮ้อจ้ะเมียนาไนซวยทงอายุนอมวยเวรอฮ้อมามะเมไนมุตะเมเมลงสิทธิ์ตวยซวยเฮวาโลเมียเกบงเนาะเฮมาเมียเกบงมาพะยา นี่ตัวแน่จีเนี่ยมาก้าวนะเอาเด้จู่ตัวเนี่ยช่องกะกะเนี่ยไก่งูรอเตียนาพระเยซะเยบะยินลุ้ดแต่ลูกก็อืมช่อกอลันอมันเหี่ยวก็แล้วเว้ยเฮ้ยๆๆมากว่ามากว่าขะเหมียวอายะอองงูพระเยซะโอ้เฮ้ยหลูๆพระเยซะจะงะเยคันนี่ยะดากว่าเมนูอายะอองงูดาส่องนี่ไหนบุ เสียรอก็เจนรอรู้ซ้อมมาพุ่งไปจริงลุมงลุจั่วตั้วบีขะเหมียอ๋อแค่ตะกูกว่าเป็นมงว่ามาดูฮะดีอฉิ่งดีโลปริณีวันสัญญาแม่สู่ดาปาลาวีดากว่าตระวะไร้หาบวชสมญัติเฉเบฉิ่งเบลูเตยแม่สู่ดาปาวีดาเฮ้ปาวีดาบากว่าไม่มงลุหมอบฮู้กว่าดีโลละตีได้หลูดิก็จั่นยะแต่หลูมงลุโซยินลิ บอกว่าจะว่าเปียงนัวเรงาอมากระโรยงาม้งลุอมเงยงูเงินนามยังป้อนี่ดิหม่องไดตามงลุบ่ฮู้ป่าวมิ่งกูฉิโลเม้มมามาจั่วมาเด้เฮ้มากว่ามากว่าลุโซรอกะมาขะเหมียปริณิพพานสันนาละมงลุบ่ฮู้ผู้เตจิงตันลุเตนิพพานวินจิงตันลุวินนาโซยินลิ โอเคขมยาเจริญรู้มาบารมีขมยาเนี่ยแม้สิทธิ์ตาเนี่ยเลิกกะเลเรฉิโลฉิงอ่ะหนีพี่รอเสียรอพะยาตาลุเมียแม่ตูๆรอมัตตะกะต้อชะวอเสียพะยาพะยาฤอสุสุกะเมียวพะชะเรไนบังโอสิจังมะหุนลุเยพะยา ทำไมไม่เหมียวจั่วหลุตั้วฮะตะบี้รอรู้มารอปริริกว่าฮะเสียรอพะยาหูรอฮะอะลุอะลอตะนะอะงูราเวฮูเนี่ย
โอ้บีบีได้แล้วเอาฉีฉีบ่ว่าแหละน่ะผู้เนี่ยไต่ไล่ได้ยกกะละจีอโลโลจั่วแล้วเพียวจั่วบ่ล่ะพี่ไอ้ตาจียกกะละจีแล้วอโลโลจั่วยอพี่ไอ้ตาอำมาเนี่ยเอาพี่ไอ้ตาเพิ่นท่องพี่တော့ฮ่าบีบีบีจะสีช่องดำมาลูกน้าวน้าเลยเลยลูกเฮ้ยเฮ้ยเฮ้ยเพิ่นจะสีช่องมาลูกกว่าเฮ้ยมองเต็กตารู้เยอืมมายุงเนี่ย มาตองมามาดิเบเนี่ยเล่อุฉิยุงเนี่ยเฮ้ยยกละดาดอจีโลโลจั่วพะเฮ้ยผู้จะฮะฮ่าเฮ้ๆดะๆๆดาดอจีผู้ว่าผู้ว่าจั่วพะจั่วพะเอ้อดะโลเนี่ยเตียนน่ะพี่ตาวายบีผู้ยุงเนี่ยมากะซ้นตะกะมองเตยตาซินเยลุฮ้อไปไล่จ๋าล่ะเปียปะวาดิปิ๊บๆจ้ะไอ้นี่ดิชุบไปจ้ะปะโซดิเอ้าก็มองอย่าเนาะเล็บปะไหนดิผุบไปจ้ะ แล้วป่านนี้เฮาต้องมาชื่อล่ะไม่รู้เจ้าก็ยันตกว่าล่ะไก่เตียนน่ะพระฤาษีใหญ่ใต้ตุปี่ตาไปได้ปิสีบုံจี้ก็แล้วเว้ยฮ้อต้องดันก้าจี้ลิงก็6เส้นไต่ลงมากุ้งไหนอ๋อมองไต่ตาโตตะเทบวะยอมตะมีกะเลยย้วยปี่รอเตียนน่ะพระฤาษีกุตุก้าวหมู่ปิ่วอยู่สุติดอกขาอะแท้นัดปี่โตเตลั้นยาบาดีโซ่เด้บะยิงไต่ตา มองติดตาสุดเด้ตีโหสัลลังโมงลุกขุฟูโลอมีเปิดาดีกะนี่นิทธิตั้มมาเด้เอยกายคิดตาลิคิดตาลิสุเลยซ้ํามาตะกะบาลงมาเมียตาตาชันนาโกใส่เมียบาสิอารมณ์ยะนี่ญะจั่วหยอกลาละเดียนาพี่ไอ้ตาจีชันนาจะบาสิ อารมณ์ยันนี่ญาจั่วหยอกลาจะเตียนาพระฤาษีจีจำมาจะบาสิจำมาจะบาสิไอ้เปลี่ยนปู่จะบาสุอัตตะเกเฮเปาะตะเหมหอตะเหมเรงกาตะบงมาจะเปอติตวยกะเลยชีเนบงมงสิตวยติปิยะตีตีดอมิมิโลเองยาฐานะโซนิวตันโตตี้ขันฤาษีตะเปญญะเปรอนิวตันโตมิตรเยปะคะผ่องไล่เมติปะยาฤวะเรยากะเมียนสิยอ Chidara Swiga Lengbiko Sina Pya Chanda Zwa Phin Man Zwa Mani